วัสดีครับ สบายดี สบายดีเนาะ มื้อนี้บ่าวเสงพาพี่น้องมาเบิ่งกับนะครับผม กับเหล็กนะครับ กับใส่หนูเนาะ หรือว่ากับดักนะครับ กับดักใส่หนูเนาะ อันนี้บ่าวเสงก็ซื้อมาก็ โอ้ ได้ 2-3 ปีเลยเด้ เพราะว่าเฮาก็ใส่แล้วเนาะ บางหลัง บางอัน บางชิ้นมันก็เข้าเมี่ยงเนาะ หลายปีแล้วนะครับ มาเบิ่งกันว่าบ่าวเสงมีการดัดแก้เนาะ บ่าวเสงดัดแก้ ดัดแปลงนะครับ ว่ากับเฮาใส่วิธีใดนะครับ นับเบิ่งจักหลังเด้อพี่น้องเอ้ย หลายหลังอยู่เนาะ หลายหลังอยู่นะครับ ไม้ตัวนี้เขาก็สำหรับเนาะ สำหรับปักนะครับ สำหรับปักเนาะ ปักใส่ขี้ดินแบบนี้ เอาเชือกมามัดไว้ บ้านบ่าวเสงเนาะ ตัวนี้เขาสิใส่เหยื่อนะ เขาสิใส่เหยื่อตัวนี้เนาะ ใส่เหยื่อตัวนี้ แล้วก็ถ้าใส่แล้วเขาก็ปักแบบนี้นะ ปัก เพื่อว่ามันลั่นเนาะ ถืกหนูถืกหยังก็จะได้ดึงบ่ได้เนาะ ก็แบบนี้ เดี๋ยวหาให้เบิ่งเนาะ บ่าวเสงอัน เฮ็ดไว้หลังหนึ่งมื้อก่อนนั่น หลายคนจะบ่เคยฮู้บ่เคยเห็นเนาะ หลายคนจะเคยเห็นแล้วนะครับ นะครับนะ แบบนี้เด้อ เห็นว่าแบบนี้เนาะ ตัวนี้เป็นรุ่นใหม่นะพี่น้อง เฮ็ดแบบใหม่นะครับ หากผู้ใดอยากเฮียนก็ไปเฮียนได้เนาะ ครับ บ่ห่วงลิขสิทธิ์นะครับผม ไม้ตัวนี้ก็ถือว่าเฮาสำหรับปักใส่พื้นดินนะ เพื่อว่าถืกหนูเนาะ ถืกหนูแล้วหนูจะได้ดึงกับดักเฮาไปไกลบ่ได้นะครับ เชือกมัดแบบนี้ ใส่แล้วก็ปัก ปักให้มันแน่นๆนะครับ ปักแน่นๆ เวลาถืกหนูก็ดึงบ่ได้เนาะ ถ้าเฮาบ่ปักแล้วหนูมันจะดึงกับดักเฮา มันจะไปไกล เฮาจะหาบ่เห็นเนาะ บางเทื่อก็หายไปเลย หาบ่เห็นเลยนะครับ อันนะครับ มาเบิ่งแบบนี้ บ่าวเสงเฮ็ดแบบใหม่นะครับ แบบใหม่แบบนี้นะ ตัวนี้ก็มีคือกันเนาะ มีคือกัน แต่ว่าเฮาจะบ่ค่อยใส่นะครับ แบบนี้หลายคนจะเคยเห็นนะครับ แบบนี้หลายคนจะบ่เคยเห็นนะครับ สำหรับมื้อนี้บ่าวเสงจะแนะนำให้เบิ่งนะ แนะนำให้เบิ่งว่าแบบนี้ถ้าว่าลั่นแล้วเนาะ ลั่นแล้วรับประกันนะครับ ถืกแน่นอนนะครับนะ แล้วก็ลั่นมันก็จะง่ายนะครับ เดี๋ยวยกตัวอย่างให้เบิ่งเนาะ เก็ดตัวนี้แบบว่ามากับเนาะ มากับอันกับดักเลยแบบนี้นะครับ ธรรมชาตินะครับ เดี๋ยวสมมุติให้เบิ่งนะครับนะ ถ้าเฮาห่างแบบนี้เนาะ นะ ห่างแบบนี้ จะเห็นบ่นะ เห็นเนี่ยนี่ครับ นะ จะโคบแบบนี้ นั่น หลายคนเนาะ จะบ่ลั่นแบบนี้ ให้เบิ่ง จะบ่ลั่นนะครับ จะเกาะลึกๆแบบนี้ แบบนี้บ่ค่อยลั่นนะ บ่ลั่นเนาะ อันนี้ เวลาหนูมาดึงเนาะ ดึงเหยื่ออยู่นี่เนาะ จะได้ลั่นแบบนี้ แน่ แล้วก็ลั่นเนาะ ลั่นนะครับ แต่ว่าหลายคนใส่แบบนี้บ่ค่อยถืกเนาะ นะครับ เอาเฮ็ดแบบนี้ แบบนี้เนาะ นะ แบบนี้ลั่นแน่นอน ถ้าถืก รับประกันได้นะครับ เพราะว่าตัวที่เฮาใส่เหยื่อเนาะ ใส่เหยื่อตัวนี้เนาะ มันจะอยู่ข้างในนะครับ นะ เนี่ย ถ้าใส่แบบนี้ นะ เหล็กตัวนี้เนาะ นะ จะห่างประมาณนี้ บางเทื่อก็ลั่นก็บ่ถืกนะครับ เดี๋ยวบ่าวเสงให้เบิ่งเนาะ แข็งอยู่ แข็งอยู่เด้อพี่น้องเอ้ย แข็งอยู่เด้อนี่ นะ ตัวนี้เขาใส่เหยื่อ นะ บางเทื่อหนูก็มา ก็บ่ลั่นแบบนี้เนาะ เลิกเข้า เลิกเข้านะ บ่ลั่น นะ แบบนี้เนาะ ถ้าเหยื่อหลุดไปแล้วยังแบบนี้ ถือว่าบ่ลั่นนะครับ นะ แต่บ่าวเสงมาเฮ็ดแบบนี้นะ พี่น้อง นี่ เฮาเฮ็ดขนึบขนึบแบบนี้ เหยื่อก็ใส่ตรงนี้เนาะ ใส่ตรงนี้นะครับ เกาะเลยนะ นะ ผมจะเฮ็ดไว้เนาะ เป็นขนึบไว้นะ ขนึบแบบนี้นะ ใส่เหยื่อแล้วก็เกาะนะ จั่งใดก็ลั่นแน่นอนแบบนี้พี่น้องเอ้ย นะ เหยื่อก็ใส่หม่องนี้เนาะ ใส่หม่องนี้นะ ลั่นแน่นอนนะครับ แล้วก็บ่มีหลุดนะ บ่มีหลุดแบบนี้ บ่มีหลุดนะ บ่มีหลุดแบบนี้นะครับ เดี๋ยวให้เบิ่งเนาะ ให้เบิ่งนะ ใส่แบบนี้เนาะ เดี๋ยวให้เบิ่งเด้อ สมมุติเนาะ ตอนนี้เป็นเหยื่ออยู่นี่เนาะ นะครับ แล้วเราสิแกะให้เบิ่ง เรียบร้อยพี่น้อง ลั่นหักพี่น้อง หักเลย หักเลย เรียบร้อย ถือว่าลั่นง่าย บ่มีพลาดนะครับ บ่มีพลาด จั่งใดก็ลั่นเนาะ เวลาหนูเนาะ มาเอาเหยื่อนะ เอาเหยื่อตรงนี้เนาะ มันต้องโยกไปโยกมาแหละเนาะ นะ โยกไปโยกมาเนี่ยดิ แบบนี้มันต้องลั่นแน่นอนนะครับ เบิ่งวิธีนี้เนาะ ห่างใส่เกล็ดทั่วไปเนาะ เกล็ดทั่วไปมากับดักนะครับ เอาห่างบัดนี้ แข็งพี่น้อง แข็งเด้ เนี่ย แบบนี้เนาะ ตัวนี้เขาจะเอาเกล็ดธรรมชาติของเนาะ มากับดักนะครับ นะ เขาต้องห่างประมาณนี้ ห่างมินๆ ห่างมินๆ แบบนี้ ห่างมินก็จริงเนาะ บางเทื่อนี่ใส่มินแล้วเนาะ ใส่มินหลาย บางเทื่อก็หนูมาแกะนึงก็ลั่นก็บ่ถืก เพราะว่ามันหนีบบ่ได้เนาะ หนีบถืกหน่อยแล้วก็ลั่นก่อน บางเทื่อก็เลิกแบบนี้นะ เลิกแบบนี้บ่ลั่นแน่นอนนะ บ่ลั่น บ่ลั่นเนาะ บ่ลั่น ต้องมินแบบนี้ แบบนี้บ่ลั่นนะ บ่ลั่นนะครับนะ ฉะนั้นแล้วมีโอกาสพลาดหลายกว่านะ แบบนี้ มีโอกาสพลาดหลายกว่า เหยื่อหล่อนแล้วบ่ลั่นนะ บางเทื่อลั่นแล้วก็บ่ถืกนะครับนะ แล้วครับ บ่าวเสงก็ต้องเฮ็ดแบบนี้เนาะ นะ ไม้แบบนี้นะครับนะ เราไม้ไผ่เฮานี่แหละมาเฮ็ดเอานะครับ เอาเชือกเนาะ เชือกผูกตัวนี้ไว้ แล้วก็มาห่างนะ จะเอาตะลุ่มบ่ ตะลุ่มก็ได้ เอาตัวเทิงก็ได้นะ นะ ตัวเทิงก็ได้ เนี่ย แบบนี้ นั่นนะครับ เอา คลิปนี้ก็เนาะ สำหรับถ้ามีประโยชน์เนาะ ก็อย่าลืมให้กำลังใจบ่าวเสงนะครับผม อันนี้ก็บ่าวเสงคิดค้นเอาเองนะครับ นะ คิดค้นเอาเอง เฮ็ดเองนะครับ เพราะว่าเฮาใส่แล้วหลายเทื่อหลายหม่องเนาะ มันก็บ่ถืกใจปานใดนะครับ มาคิดเองนะครับ เอา ถ้าผู้ใดอยากเรียนก็ไปเรียนได้เนาะ ปรับปรุงลองเบิ่งเด้อ ถ้าบ่ถืกบ่หมานนะครับ รับประกันนะครับ ถ้าว่าลั่นแล้วถืกแน่นอนนะครับ ถืกแน่นอนนะครับ เพราะว่ามันบ่คือเกล็ดเหล็กเนาะ เหล็กอย่างที่บ่าวเสงบอกนั่นแหละ เหล็กนะครับ บางเทื่อก็เลิกเกินไป บางเทื่อก็มินเกินไป แล้วก็ลั่นเป่าบ่ถืกนะครับผม นะครับ มื้อนี้บ่าวเสงก็เอาสาระเนาะ มีสาระหน่อยหนึ่งให้พี่น้องสำหรับมันหาอยู่หากินเนาะ คนบ้านนอกบ้านนอกเฮานะครับ ใส่กับดักหนูนะครับผม เอา วันนี้บ่าวเสงก็แนะนำให้พี่น้องเนาะ เบิ่งแบบนี้ก่อนนะครับ มื้อหน้าบ่าวเสงจะพาพี่น้องไปใส่นะครับ นะครับ ถ้าคลิปนี้มีประโยชน์ก็อย่าลืมนะครับ กดไลค์กดแชร์ กำลังใจบ่าวเสงเด้อนะครับผม ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ครับผม